근처가 있는데 여기 어딘지 아시는 분? 양평! 맞아요. 와 진짜 빨라. 그러면 양평에서 개인 인사 뭐 할까요? 네. 안녕하세요. 저는 네이처의 뷰티 파워데이터 하리입니다. 안녕하세요. 안녕하세요. 전 네이처의 리더 랄랄리 랄랄라 랄랄루 루입니다. 안녕하세요. 안녕하세요. 전 네이처의 핑크 채빛입니다. 안녕하세요. 네이처의 새 봄 많이 봐주세요. 새봄입니다. 안녕하세요. 저는 네이처의 새 같은 막내 선샤입니다. 안녕하세요. 저는 네이처의 빛나는 오로라입니다. 안녕하세요. 저는 네이처의 돼지 카가입니다. 안녕하세요. 저는 네이처의 피어나는 꽃 막내 유채입니다. 네, 우리가 경기도 양평에서 이제 알레그로 칸타빌레 활동이 끝나고 우리 NCH 회사 직원분들과 다 같이 함께 워크숍을 했어요. 예. 너무 재밌어. 맞아. 오늘 뭐 했는지 브리핑 해줄 사람. 저희 게임 했어요. 게임 했어요. 게임 했어요. 많이 했어요. 게임이요? 무슨 게임 했죠? 오케이, 샷! 오늘 저희가 팀으로 나눠서 이제 또 내기를 해가지고 게임을 여러 개 했는데 이제 처음에는 이게 뭐라 하지? 이거 그거. 링거리 있으면 고리 던지기 고리 하고 거는 거요. 그 골프. 골프 퍼팅 네, 퍼팅. 맞아요? 고리 넣는 거 퍼팅. 아니 고리 넣는 거랑 퍼팅이랑 이거 퍼팅이야? 슬리퍼 그리고 신발 던지기 게임이랑 멀리 던지기. 윷놀이랑 피구까지 했어요. 맞아요. 그래서 누가 이겼죠? 이긴 사람 손. 팀. 네, 이긴 팀. 제가 피구할 때 여왕인 하루 언니를 맞춰서 이겼어요. 저희가 마지막에 그 10점 내기 해가지고 피구했잖아요. 근데 왕 피구였는데 유채가 하루 맞췄죠. 네 맞아요. 그래서 진 팀 뭐 했죠? 저희 저녁을 열심히 차렸습니다. 맛있죠? 맛있게 먹었니 얘들아? 네, 완전 맛있었어요. 열심히 준비했어요. 준비했어요. 맛있는 것도 많이 맛있는 먹었잖아요. 것도 진짜 많이 먹고 그리고 저희가 그 스태프분들이 고기도 구워주셔가지고 저희가 쌈도 다 싸드리고 그랬어요. 저희 매니저님과 회사 여러 직원님 맞아요. 그리고 저희 사모님, 이사님. 또 막 ANN 직원분들이랑 진짜 많이 같이 뭔가 즐겁게 게임도 하고 맛있는 것도 먹었던 타임이었습니다. 그러고 저희가 이제 다들 맛있게 저녁을 드시고 저희가 이제 모닥불이랑 캠프파이어랑 같이 하고 있잖아요. 근데 저희가 이전에 준비한 게 있습니다. 저희가 이번 활동을 통해서 이제 서로한테 고맙고 미안했던 점을 이제 저희가 롤링페이퍼로 적었어요. 저는 제일 먼저 적어서 다른 멤버들이 뭘 썼는지 진짜 궁금해요. 저는 진짜 모든 멤버들이 뭐라고 썼을지 진짜 궁금해. 저랑 가가 그 하루너 진짜 그거 맞아. 번역기를 돌리면서 진짜 열심히 썼어요. 번역기 수고했어. 맞아요. 괜찮아. 우리는 중국어로 쓰면 한마디도 못할 거야. 맞아요. 아니야. 난 이하오 할 수 있어. 다자. 그거 끝. 그럼 8명은 다 끝. 워시 최요빙. 워시. 하지마. 자, 그래서 우리 이제 롤링페이퍼를 서로 골라서 읽어줄 건데요. 저희가 또 특별하게 자기 걸 자기가 안 읽고 멤버들이 다른 멤버의 걸 읽어주기로 했습니다. 맞아요. 그러면 시작해볼까요? 유채부터? 오케이. 시작. 시작. Let's get it started. Let's get it started. Let's get started. 이거. 이거.
동그란 게 큰 거. 한번 읽어볼까요? 좋습니다. 누구지? 궁금해 누구 건 누구였죠? 자기 거 뽑았으면 바꿔야 돼요. 리본 누가 묶었지? 완전 잘 묶었다. 제가 묶었습니다. 묶은 거 같은데? 누구 것 같아? 여기. 하루 언니 거다. 그래요? 매일 나와 함께 일어나 매일매일 노력해요. 나이가 어리지만 철이 없어. 하루는 나의 룸메이트. 감사합니다. 하트. 오로라 언니 딱 봐도. 역시 딱 오로라 언니. 아, 오로라 언니랑 하루 언니가 제일 잠이 없거든요. 그래서 아침에 같이 일어났을 때 매일 같은 시간에 일어나. 우리 그 침대 조승 있어요. 우리 둘이 항상 같이 여기 나이가 어리지만 철이 없어라고 쓴 거를 없어라고 썼어요. 근데 철이 있어라고 쓰는 걸 잘못 쓴 거죠. 토형이 토형이 잘못했어. 나는 잘못해 아니야. 철이 있어였어요. 언니. 왜 이래? 나이가 어린데 철이 없어. 그럼 두 번째 거는 매일 멤버들이랑 있을 때 힘든 티도 안 내고 항상 힘이 되어주는 것 같아요. 고마워요. 사랑해요. 누구예요? 누구예요? 오늘도 좀 궁금해. 글씨 안 알려주는 사람 같은데? 샤이니. 맞아. 너 내가 진짜 잘하네. 또 이거 이렇게 말해야 돼요? 근데 이거 익명이었잖아. 세 번째 거 읽을게요. 하루 너 아이고 바보 하루. 나를 이렇게 사랑하면 어떻게 할 거야? 아이고 가가 언니. 괜찮아 옆에 있을게. 이건 가가 언니다. 글씨가 엄청 익명 보장이 안 되는 것 같은데. 가가 언니 글씨 진짜 잘 써요. 딱 알죠 언니. 네 번째 에너지틱 하루. 내가 랄랄리로 놀라게 해서 미안해. 다시 읽어주세요. 내가 랄랄리로 놀라게 해서 미안해. 근데 너무 귀여워서 카와이. 항상 열심히 해줘서 고맙고 나 좋아해주고 내 개그 잘 받아줘서 고마워. 봄 시스터즈 영원하자. 봄 시스터즈? 봄 시스터. 왜냐면 하루가 일본어로 봄이고 저는 시스터라서 맞아요. 봄봄 시스터즈로 밝혔어. 근데 언니 여기 이응이라 썼어요. 근데 글씨가 좀 에이. 언제인 줄 알았어. 랄랄리 하는 게. 다섯 번째 읽을게요. 오케이. 세상에서 제일 열심히 하는 하루 언니. 항상 막내 라인 챙겨주고 기쁠 때 슬플 때 함께 해줘서 너무너무 고마워요. 사랑해요. 유치야 근데. 근데 하루 언니한테 언니라고 부를 수 있는 게 우리 둘밖에 없어. 그니까. 맞아. 언니가 빼고 불렀어야지. 제가 쓴 거면 다 알 것 같아요. 맞아. 그럼 여섯 번째. 오케이. 긍정 킹 왕짱 하루. 앞으로도 쭉 발길을. 괴롭히는 게 재밌어요. 괴롭히는 게 재밌지롱. 랄랄루. 누구지? 아니야. 채비 언니예요? 채비 언니. 근데 언니 이거 랄랄루예요. 나안 썼어. 진짜? 랄랄로라 썼는데? 랄랄루는 제가 무서운 거예요. 마지막 읽을게요. 오케이. 하루 여기 옆에 일본어 적혀 있는데. 하루 나 읽어보고 싶어. 하루 읽을 수 있어? 하루. 하루노. 문호는 읽을 수 있어요. 근데 오케이. 하루까지 끝이에요. 에이, 신기한 리액션으로 우리를 즐겁게 해줘서 너무 리액션요? 고마워. 다만 너무 조금 먹어서 쓰러질까봐 걱정돼. 나의 잔소리도 걱정이니까 엄마라고 생각해줘. 내가 너무 사랑해 하루야. 아이시대로. 아이시대로. 감동적이다. 감동적이다. 다음 가가 언니. 오케이. 별 말씀을요. 알겠습니다. 누가 한 명 울어야 되는데 이제 여기서 울어야 나. 별 말씀을요. 아우. 누굴까죠? 이건 진짜 잘 묶었다. 유채가. 첫 번째는 유채 나 없이 나 없으면 어떻게 해? 아니 이거 나 없이 못 사는데. 못 사는데 우리 유채 대신 댄싱 머신. 댄싱 머신 내
내 자기 항상 사랑하는 거 알지? 나랑 평생 가자. 그래 샤이나. 그래. 오케이. 이거 첫 번째야. 우리 유채 나 없으면 어떡해? 유채 애인 누구지 알지? 가가네. 언니네. 가가 언니입니다. 내가 왜 언니 애인이? 누가 봐도 가가요? 내 건데. 저 거부하겠다. 하지 마. 세 번째. 너무 귀여워서 나이가 어리지만 생각이 성숙하다. 듬직하다. 성격이 좋아. 성격이 좋아. 감사합니다. 나를 자주 너무 sorry. 그거는 지가 너무 너무 미안해. 계속 기다리고 있어. 귀여워. 익명 보정이 네 번째. 네이처 감동적. 아래그로 칸타빌레. 센터로 열심히 해주셔서 고마워. 그리고 바로 언니다. just for ya 분리해서 다리를 자주 했다. 미안해. 맞아요? 한국말 다리를 잘 쳤다 맞지 언니? 잘 쳤다. 할때 제가 괜찮아요. 옆에 있으니까. 다섯 번째. 유채야 어리지만 놓지. 아니요? 무게가 잡아주고 역시 만난염다. 아니 막내 온탑. 만난염다. 뺏는 거야. 막내 온탑. 만남탑. 만남탑. 나 만난인 줄 알았어. 미안해. 무서버림. 나는 외국인이다. 메롱. 장난이고 놀리고 싶어. 너무 귀여워. 앞으로도 언니랑 알콩달콩 알콩달콩 하자. 내가 너무 사랑해. 저도요 루 언니. 네. 글씨보면 루 언니. 와 신기해 언니. 제가 글씨를 내셔서 제일 못 쓰거든요. 나보다 더 못. 여섯 번째요. 울 유채 언니랑 어느 순간부터 친해져서 우리 집도 오고 그랬지. 이거 집이야? 우리 집도 오고 그랬지? 동생이랑 개그 코드가 맞아서 좋다. 앞으로도 계속 함께 하자. 그래요 채빈 언니. 들켰네. 마지막. 진짜. 망나뇽 귀여워서 매일 놀리고 싶어. 언니가 놀리는 거 싫은 거 아니지? 알겠어. 다 사랑해서 그래. 저도요. 진짜? 만나지만 묵게 잡고 지켜줘서 고마워. 앞으로도 잘 지내자. 라뷰. 언니 잘 따라줘서 땡큐. 세 번입니다. 언니. 오케이, 다음 분. 언니. 저요. 왜? 나도 도와줄 수 있어. 네? 양쪽에서 만약에 내 가가는 우리 친구 갈때 도와줘. 언니가 그러면 이거를 내가 읽고 언니가 다음에 또 뽑으면 돼요. 그러면 제가 먼저 읽겠습니다. 여기 중국어 있는데. 저 다시 뽑아야 돼. 이따가. 중국어 먼저 읽겠다. 자, 항상 같은 시간에 일어나서 인사해주셔서 너무너무 기뻐요. 진짜 감사합니다. 하루 왔는데? 하루다. 맞아요. 우리
얼리버드 2명. 그리고 묵묵히 힘든 티 안 내고 열심히 해줘서 고마워요. 너무 착함. 누구지? 너 아니야? 아니요. 글씨. 채빈이다. 채빈 언니인가? 말투만 들어봐야지. 자, 그리고 여신 로라 언니 한국까지 와서 힘든 일 하느라 힘들죠? 그래도 내색 안 하고 열심히 해줘서 고마워요. 저도 외국에서 온 언니들 생각하면서 더 열심히 할게요. 꼭 성공해요. 우리 사랑해요. 유채수. 나무늘보 오로라 타국에서 활동해서 많이 힘들 텐데 묵묵히 해줘서 고마워. 앞으로도 잘 이겨내고 성공하자. 새부모님. 이거 짱짱 귀여운 말투로 방송국 연습실 어디에서나 행복하게 해주는 로라 언니가 세상에서 제일 짱이야. 사랑해요. 샤이니. 맞아요. 로라는 내꺼. 중국 생각 많이 나지? 항상 피곤하고 힘들고 하고 싶은 말이 많은 거 알아. 이겨내줘서 고마워. 힘들 때는 느려도 좋아. 언제나 이야기해줘. 로라 내가 너무 사랑해. 我爱你 와 아이니. 我爱你 는 루 언니가 쓴 걸로. 네. 맞아 잠깐. 언니가 이거 줄까요? 오케이 오케이. 다 이렇게 썼어. 아. 이거 한국어 어떻게? 여기요 오케이 여기에요 好吧，我在这，姐姐很谢谢你能把我当朋友看，因为我真的觉得姐姐可以成为我的好朋友。可能在相处的过程中有很多不能忍受的地方，还好我们都及时的去解决了。希望我们以后越来越好。 야, 너 중국어 잘한다. 뭐야 중국사. 무슨 말이에요? 아 통역해 주세요. 언니 친구가 되는 거 너무 고마워요. 왜냐면 제가 언니가 진짜 제 엄청 좋은 친구가 될 수 있을 것 같아요. 근데 저희 지금 지나고는 시간대 뭔가 안 맞았는데 있는데 다행이다. 우리 다 치웠어요. 해결했어요. 네, 다 해결했어요. 앞으로 더 잘 지내면 좋겠습니다. 감사합니다. 와. 이렇게 스웩. 그리고 이제 로라 언니가 하나 더 뽑는 걸로. 오케이. 뭘까요? 이거지? sunshine. 데스티니. 자꾸 정정 내가 일하지 못하는 말들을 해주세요. 자, 그리고 자꾸 TMI 너무 감사합니다. 이거 오랜만이다. 감사합니다, 로라 언니. TMI 좋아. 한국어를 천천히 말해주셔서 정말 고마워. 성격 정말 짱. 곤란하고 때 도와주셔서 고마워. 사랑해. 하루. 진짜 웃겨. 그리고 샤이닝 막내지만 항상 말투 잘하고 행도 행도 잘 해줘서 언니가 너무 편해. 항상 너무 편해. 밖에서 고맙고 웃겨줘서 고마워. 알라뷰. 하트. 알라뷰 말하고 싶어. 그리고 이 글씨 장는 속 장난기가 많아서 장난기가 많아서 같이 있으면 웃는 일이 많아. 말도 잘 통하고 가끔 짓궂지만 고이니까 귀엽도다.
아 이거 누구 써서 이거 글씨 진짜 어려워. 내가 썼는데 내가 어떻게 해주려고? 언니랑 오래 지나자. 컬 호컬 후라이 화이팅. 우리 언니 착한 사람을 알고 있어. 근데 말아들어 때도 있어. 나도 말을 너무 해. 미안해. 로라 노래하지. 오, 어떻게 알았어? 그리고 이거 샤이나. 언니 집 에너지를 줘서 고마워. 에너지를 줘서 고마워. 언니가 힘들 힘들 때마다 힘 주고 뭐 몰랐던 것도 뭐라도 알려줘서 알려주고 항상 사랑해. 앞으로도 앞으로도 잘해보자. 귀여운 둥아. 내가 너무 내가 사랑해요. 너무 사랑해요. 누구지? 로아니. 이거 다 내가 너무 사랑했어. 마지막 힌트. 너한테 고마운 일이 너무 많아. 너무 많은 나는 언니를 밖에 없어서 하고 싶은 말 못할 때 네가 있어서 네가 있어서 정말 다행이야. 또 그런 말 했을 때 잘 받아줘서 고마워. 가끔 네가 없으면 어땠을까? 나는 생각도 많이 해. 오글 항상 고맙고 따랑해. 감동이지? 우리 샤이니가 다 읽었나요? 다 읽었어요. 자 그럼 이쯤 돼서 우리 댓글 타임 한번 갈까요? 좋아요. 우리 지금 롤링페이퍼 하고 있는데 여러분 어때요? 어때요? 그 하트 많이 눌러주세요. 저 내초 하트 해주세요. 하트. 어떤 분이 훈훈하다고 댓글 달아주셨어요. 감동적인 네이처. 감동. 하트. 빨리 날 하트. 좋아요? 하트. 하트 눌러주세요. 눌러줘. 선샤인 하트 해주세요. 라고 해주셨습니다. 제가 사랑이를 쓰는 걸 많이 하고 있는데. 아 진짜? 어떤 댓글 있어요? 소리. 설레임님이 최유빈 보고 싶어. 맨날 눈물 젖은 밥 먹으니 소금간이 필요하다. 유유. 소금. 소시기를. 솔트. 가가랑 지금 왜 애인이야? 저희 사겨요. 숨겨왔던 나의 제가 남자친구고 언니가 여자친구예요. 그럼 우리는 할머니나 할아버지. 지금 가정이 비록. 싸워. 그거 무서워. 무서워. 바보. 라라 미안해. 메이크업. 저도 그냥 괜찮아? 오케이. 혜준이 보고 싶다. 저도 보고 싶어요. 빨리 만나고 싶다. 네. 나도 매일매일 예뻐가지고 보고 싶어요. 감사합니다. 예뻐졌어요. 감사합니다. 돌핀님이 가가 안경 쓰고 셀카 많이 올려줘요. 짱 귀여워 했는데 저희가 케이콘 출국할 때 가가 양이 안경을 썼어요. 근데 진짜 귀엽죠? 진짜 어울려요. 다들 못 보신 분들 진짜 귀여워요. 진짜 귀여워요. 다시 보고 싶다. 에이. 그럼 이제 세범 언니부터 다시 롤링페이퍼를 시작하겠습니다. 너무. 왜 시크하죠? 누구 거예요? 제가 한번 펼쳐보겠습니다. 그걸로 후레쉬 좀 해주실 수 있나요?
세젤리아 채빈님 나왔어요. 와우. 우리 거의 다 역사람. 역사람 그렇네. 와, 신기해. 신기해. 너는 하루야. 제가 하나 읽어볼게요. 하루를 보면 또 옆에 있네. 짱신기. 이거 우연이야. 자. 안 보고 있어. 첫인상이랑 세상 다른 채빈. 항상 고민도 잘 들어주고 제가 하는 짓 다 받아줘서 땡큐 베리 망친. 마침. 개그 코드 잘 만든 듯. 항상 고맙고 또 고마워요. 사랑해요. 바로 새록 언니가 그쵸? 새록 언니 아니에요? 유채 같은데. 그렇군. 진짜? 아닙니다. 아. 멤버는 말투만 들어도 알아. 그 다른 멤버는 사실 멤버 중에서 먹소리가 큰 곳, 웃겨주는 곳 정말 사랑해요. 응? 하루 언니는. 네. 맞아요. 피곤해도 웃으면서 이야기해주셔서 감사합니다. 하트라고 적어주셨어요. 하루다. 말투. 그리고 또 채빈상 나랑 컴짝 제일 잘 맞아서 같이 있을 때마다 항상 재미고 기분 좋아. 그리고 말이쁘 둘 다 아니야. 그리고 말이쁘게 하는 너를 보면서 나도 말이쁘고 상냥하게 나도 말이쁘고 상냥하게 하게 돼서 좋단다. 음하하. 앞으로도 남은 시간 지금처럼 잘 지내고 영원한 애교 커플 귀요미 우주최강으로 난짝구난다. 언니죠? 언니 언니인데. 너 먼저 내 이름을 얘기했잖아. 얼마나 살았는데 진짜. 너무 예뻐서 감상합니다. 감상합니다, 맞지? 감사합니다. 너무 예뻐서 감상합니다. 성격이 매우 좋다. 잘 먹어 감사합니다. 너의 칭찬 자주 받아 감사합니다. 법 나는 너가 더 예쁘. 언니다. 하나 둘 셋. 그리고 다음은 김빈아 나는 너가 사랑한 것 알지? 어쩔 수 없다. 너가 예뻐서 시 이번에 인정. 나 이렇게 문법 틀리진 않아. 글씨 못 써도. 나한테도 사랑 좀 줘. 내가 항상 옆에 있을게. 내가 너 얼마나 사랑해? 너 일로. 진짜야? 응. 아니었어? 뭐 하는 거야? 사귀는 거 아니었어요? 남자친구 여기. 하나 둘 셋. 나쁜 여자. 너 바람피 가라. 바람둥이에요. 바람둥이. 자 다음은 동생들 말 잘 들어주는 세상 착한 언니. 나랑 잘 놀아줘서 세상 고마워요. 오래 가자 자기. 너 지는 딱 봐도 너. 그리고 시원시원한 매력이 있는 우리 트윙클 채빈. 말도 이쁘게 해요. 이뻐 죽겠어. 언제나 힘든 거 있으면 다 말해주고 나는 열려있다네. 해 누구게 내가 많이 사랑해 유빈아. 사랑해. 와. 다음은 채빈 언니가 뽑는 롤러. 감사합니다. 내가 진짜 말을 예쁘게 하구나. 네. 장난이야. 내 거 뽑으면 대박이다. 넌 나보고 같은데? 누가 남았어요? 지금 나랑 세 분? 가가. 가가. 언니 거. 우와. 언니 거 먹었어. 옆에 근데 뭔가 안 보이는데? 프레쉬. 누르고 있었는지. 아, 다리 찢었어. 이번 활동 고생했고 말 안 듣는 네이처 이끌어주느라 수고했어요. 항상 네이처 잘 챙겨줘서 고마워요. 이렇게 했어요. 누구예요? 샤이니. 언니다. 고마워요. 랄랄로 언니, 리더로서 힘든 일도 많을 텐데 묵묵히 고생하고 저희 이끄느라 고생 많아요. 표현하는 성격이 아니라서 말을 한 적이 없다요. 크크. 고마워요. 헤헤. 이거 유채. 누구지? 저 아닌데. 언닌데요? 어디 갔어? 이 시체가 언닌데요? 내가 내 글씨 못 알아봤어 방금. 하고 하영, 루 그동안 많은 일도 있고 서로 많이 단단해진 것 같아. 리더로서 힘든 일도 많을 테고 팀 챙겨야 하는 일도 많은데 군소리 않고 해줘서 고마워. 앞으로도 우리 같이 수고하자. 네이팅. PS 말 이쁘게 잘할게. 힛 W 말하고 싶어. 이렇게 있어.
언니가 수고했어요. 언니한테 고마운 일들이랑 미안한 일들이 너무 많아요. 언니도 힘들 텐데 거기에 말도 안 듣고 너무너무 미안해요. 앞으로 언니 말 어쩔 땐 말대꾸도 하고 잘 말대꾸 한다. 말대꾸 한다고 누구야? 유채지. 그거 언니 말. 앞으로 언니 말 어쩔 땐 말대꾸도 하고 잘 듣고 너 이상하게 쓴 거 같아. 그러니까 내 말이 그 소리인 것 같아. 진짜? 말 대답을 잘한다고. 따를게요. 도와주기도 할게요. 감사하고 사랑해요. 이렇게 됐었어요. 아이고 유채야. 아이고 유채야. 항상 한국어를 번역해주셔서 정말 감사합니다. 리더를 열심히 해주셔서 감사합니다. 하고 일본어 썼습니다. 이래 읽어볼게. いつも本当にありがとう。いつか一緒に日本に行って日本가서美味しいもの食べましょう。 맛있는 거 먹자. 아 맞아요. 오, 나 일본 기와가나 아리가또. 역시. 이거 알겠다. 언니 항상 잘 챙겨주셔서 너무너무 고마워요. 마가 없어요. 고마워요. 리더 힘들죠. 점점점. 이번 활동 진짜 고생했어요. 앞으로도 잘 부탁드립니다. 이렇게 썼는데 가가. 가가. 고마워요. 아 이건 아니야. 이건 아니야. 나 이거 진짜 아니야. 아니야, 글씨 체험마다 알아. 언니 이거 진짜 저 아니에요. 아니야, 지금 연기하는 거야, 지금 바로. 연기예요. 다음 가가. 리더 하는 것이 힘들어. 열심히 우리 팀을 인솔했어. 그래, 나는 인솔자다. 우리 팀을 인솔했어. 잘 알아듣지 못한 말들을 자주 도와주세요. 감사합니다. 매일매일 노력해요. 감사합니다. 오케이, 시에시에, 형님 도와주세요를 도와주세요 이렇게 썼어요. 잘못 썼어? 귀여워. 도와주세요. 나 진짜 문법 틀린 거 같아. 아니 내가 갖고 있었나? 감사합니다, 람지. 이제 랄랄리, 랄라로 나가자. 아, 네. 랄랄리, 랄랄루. 루입니다. 두구두구두구두구두구. 그거. 아, 지금 이제 봄 가가 남았죠? 응. 왠지 될것 같아. 짠. 새봄. 역시. 뉴스프링. 내가 뽑았네. 뉴스프링. 오케이. 기대된. 자, 가겠습니다. 든든하다. 친언니 같음. 크크. 옆에 있어서 너무 든든하고 고마워요. 앞으로 지금처럼 쭉 함께 합시다. 우리 무슨 일이 있어도 같이 화이팅. 사랑함. 크크. 채빈 언니다. 진짜로? 저도 그렇게 생각해요. 응. 나 외국 멤버인 줄 알았어. 말 너무 이상하게. 제가 외국 멤버 했다 보니까 말투가 좀 외국인처럼 됐어요. 생긴 것도 이런데. 자, 채빈이었고요. 네. 저요. 자. 잠깐만. 자, 잘 들어봐. 음식을 자주 교환하다. 연습생 시절 나와 함께 땀을 흘린다. 함께 연습하다. 녹음할 때 밖에 나를 많이 도와주었어요. 너무 감사합니다. 오르암이죠. 진짜 통익기. 음식을 교환하다. 음식을 교환하다. 통역이 잘못했어? 오케이. 같이 땀을 흘리다. 자, 우리 엄마 세부 언니 태국에서 같은 방 너무 웃어서 배가 아팠어요. 크크크 행복했어요. 전에보다 언니랑 더 친해졌어요. 그죠? 하루 언니도. 언니 사랑해. 봄봄 시스터. 나는 그런 거 없지 왜? 아니야. 자, 우리 할아버지랑 할머니. 맞아. 오드. 올드라인. 어드라인. 힘들어 라인. 체력 기력도 없어. 맞아. 자, 다음. 엄마 같은 세봄 언니 뭘 하든 귀엽다고 해줘서 땡큐해요. 유치나? 그 쓰를 붙이면 다 유치야. 응, 언니 덕분에 귀여운 별명도 생기고 항상 고맙고 앞으로도 꼭 잘 먹는 팀으로 함께해요. 우리 돼지들. 다음. 자, 세봄 언니 리더 말 좀 잘 들어요. 저기요. 리더 씨 무슨 일이시죠? 아니 모르지, 익명이니까 모르지. 장난이고 힘들 때 특유의 돌 플러스 아이 같은 매력으로 우리를 힘줘서 고마워요. 내가 너무 사랑해. 우리 같이 힘냅시다. 루언니. 네, 맞아요.
마누라 세범이가 언니거든요. 맞아요. 네. 그래서 언니가 줬어? 아니 이거 숨기려고. 근데 이렇게 다 밝힐 줄 몰랐네. 자, 밥 진짜 맛있게 잘 먹어서 먹는 거 보면 기분 좋아요. 밥 잘 먹는 세범 언니 짱짱. 누구야? 샤인이다. 나도 잘 먹어. 아니 근데 뭔가 언니가 밥 먹는 거 기분이 좋아져요. 나도. 되게 진짜 잘 먹어. 어쩔 수 없이 먹을 수밖에 없어요. 우리가 너무 애들이 좋아해서. 행복해하니까. 그래서 언제까지 먹을 예정이에요? 애들이 행복하면 언제든지. 세범 엄마, 제가 버렸어요? 잘 챙겨줘서 고마워요. 앞으로 저 버리면 안 돼요? 가가야! 가가 언니. 왜 버렸어? 언니 몰라요? 뭐? 저 빼고 언니가 엄마라고 부르는 사람 엄청 많은데 아이가 엄마가 있어요. 엄마 너 자신이 너무 많다. 아이가 얼마나 있니? 네이처의 엄마인 걸로. 자신이 너무 많아요. 내몸 엄마. 자, 너는 할머니야. 그러니까 너 어떡해? 할아버지. 너 이렇게 엄마 말하면 나도. 자, 다 읽었으니까 이제 하루가 마지막 가나양 거를 읽어주세요. 사실 지금 달이 지났어요. 감사합니다. 났어요. 감사합니다. 하루입니다. 저희가 귀여운. 시간 있으면 저기 랄랄루. 시간 넘었어요. 네? 20만 넘었어요. 많이 눌러주세요. 많이 눌러주세요. 많이 눌러주세요. 마지막 가가오니 거. 시작. 섹시 가가죠. 섹시 이걸 가가지요. 섹시 이퀄 가가죠. 항상 우리 팀에 에너지를 줘서. 에너지 줘서 고마워요. 가가 내가 너무 사랑해. 오아이니 언니 마음 알지? 뚜언니다. 귀염둥이야. 이야. 먹는 거 나 글씨 너무 글씨가 너무 이상해서 제가. 어려워요. 언니 마음 알지? 귀염둥이야. 먹는 거 나눠줘서 고마워. 근데 그런 이거 돼지. 진짜 귀여워. 돼지 그림 그렸어요. 그림은 괜찮은데. 아, 근데 글씨도 잘 써. 다음 얼마 할게요. 언니 안 섹시해요. 맛있는 거 자주 줘서 고마워요. 샤이니? 샤이니. 끝이야? 끝이에요. 얼굴 굴러가지고. 슬슬 봐요. 그리고 중국어를 잘 하다 매번 우리에게 많이 먹고 주셔서 음식이 없을 때 너 있어. 있어. 너무 감사합니다. 마지막 네가 나보다 더 느려. 그래서 읽으세요? 네. 마지막 네가 나보다 더 느려. 그래서 나는 마지막에 집을 나서는 것이 아니다. 크크크크. 로라 언니 지금 할 말이 이제 드디어 했어. 감사합니다. 귀여워. 저 중국어도 썼었는데 근데 글씨 항상 틀렸어. 네, 중국어 썼다 지웠다. 오케이 다음 응? 안 섹시한데 섹시한 가가야. 그게 뭐지? 항상 귀여워서 고마워. 가가의 귀여움. 귀여움은 우주 귀여움은- 최강이야. 우주짱. 우주에서 아. 그치만 카와이. 어허. 세범 언니다. 네, 나다. 네 귀요미 팀 타이틀 타이틀 넘겨줄게. 읽어주세요. 넌 그만한 자격이 되니까 하하. 먹을 거 나눠줘서 고맙고 라뷰. 먹을 거 얘기밖에 없어. 내 귀요미 타이틀 넘겨줄게. 언니는 애초에 귀여움이 아니라고요. 아니야. 뭐라는 거야? 섹시가 귀여움 세범 몰라? 그치. 그럼 저는요? 오로라는 아니야 오로라는 진짜 슬기니까. 그래도 오라는 에너지 오로라. 그리고 다음 뭐 줘야 될 것 같아. 뽀뽀. 섹시
괜찮아요? 섹시 알레그로가 되기 전에 되기 전에 항상 웃으면서 눈에 맞춰주셔서 감사합니다. 사랑합니다. 맞아요. 알레그로 시작 때. 하루 언니가 알레그로 오프닝 그 인트로 때 둘이 마주보고 안무 시작해가지고 맞아. 둘이 맨날 보고 있으면 이렇게 저는 이렇게 엎드려서 보잖아요. 둘이 맨날 웃고 있으면 둘이 항상 웃고 있어. 거울 보면서 웃고 있어. 맞아. 맞아요. 그리고 저도 읽을 수 있는데 시간이 많이 없으니까. 괜찮아. 언니가 섹시 하하하하 언니는 귀여움이죠? 인정? 항상 귀엽다고 해주는데 그건 절대 아니에요. 귀여운 사람한테 그런 소리 들으니까 더 안 믿겨요. 제가 투덜대도 언니 많이 좋아하는 거 알죠? 사랑해요. 우리 자, 뽀뽀 다시 한번 해야겠어. 싫어하는 것 같은데. 귀여워. 싫어요. 찾았다. 이제 채빈 언니가 쓰는 편지만 남았어. 뭐야 이거 남았어요? 채빈 언니의 편지는요? 섹시 가가 서로 말로 감정 상할 때도 있지만 금방금방 풀고 지내서 고맙고 사람인데 그렇게 귀엽게 생겨도 돼? 인정, 진짜. 처음 인정. 봤음 옆에 없으면 허전할 듯 나의 멍멍이. 강아 손. 진짜 강아지가. 강아지. 어떻게 가가 저렇게 귀엽게 생길지 진짜 신기한 것 같아요. 진짜 신기해요. 채빈이랑 동갑. 괜찮아, 채빈아. 저는 안 괜찮다고 한 적이 없어요. 힘을 내요 슈퍼파워. 다 끝났어요. 끝났습니다. 네, 저의 감사합니다. 감동적인 롤링페이퍼 시간이 다 끝났습니다. 감동 받았어요. 우리가 이렇게 다 읽을 동안 벌써 이 캠프파이어가 죽었어. 네, 모닥불이가 죽었어요. 시간이 지났어요? 앞으로 갈까요? 좋아요. 좋습니다. 오! 우와. 따뜻해. 따뜻해. 잠깐만. 이거로. 야, 그러니까 제날려 부르지 말자. 좀만 멀리 좀만 뒤로 갈까? 여러분 저희 알레그로 칸타빌레 활동도 끝냈고 우와 보여주세요. 우리 그때 생각난다. 뮤비 찍을 때. 뭐예요? 아 맞아. 나 눈물이 나. 뭐예요, 너? 춤이 안 췄어요? 눈 감고 코도 막고 일로 와서 우리 알레그로 칸타빌레 활동 동안 고생해준 우리 멤버들 그리고 우리 직원분들 우리 팬분들한테 감사의 하트. 진짜 제일 감사한 거 알죠? 맞아, 진짜 감사합니다. 눈물 나서 눈을 못 그리고 갈까요? 여러분이 있어서 저희가 있는 거예요. 다들 아시죠? 아시죠? 그래서 알레그로 저희랑 함께 해줘서 너무너무 감사하고 내일 또 빨간 날이니까 여러분 또 푹 쉬시고 또 저희 계속 소통할 테니까 잊으시면 안 돼요. 그리고 저희 팬사인회 있는 거 아시죠? 맞아요. 언제? 바로 금요일. 금요일 만나요.金曜日 만나요. 귀요미 만나요. 내일 맛있는 거 드세요. 자, 그러면 저희는 지금까지 네이처였습니다. 안녕. 내일 다시 쉬어요. 안녕. 빠바바바바바바바바. 파이어.